ইন্ডিয়া জোটকে নেতৃত্ব দিয়ে বাইরে থেকে সব রকম সাহায্য করে আমরা সরকার গঠন করে দেবো, যাতে বাংলায় আমার মা বোনদের কোনো দিন অসুবিধে না হয়, আমার 100 দিনের কাজে কোনো দিন অসুবিধে না হয়। अरे ट्रेन का चेन खींच करके आप ट्रेन से उतर गई, अब तो ट्रेन आगे बढ़ गया। अब तो जब इंडिया ब्लॉक का हुकूमत आने वाला है, अब ममता बोलती हम फिर से ट्रेन में चढ़ेंगे। अरे भैया, आपका तो जो रिजर्वेशन था वो तो कैंसिल हो गया। अभी तो आप अगर ट्रेन में चढ़ेंगे तो वो WT होगा, विदाउट टिकट होगा। कौन लेगा आपको ट्रेन में? और अगर आप ट्रेन में बिना टिकट का चढ़ेंगे तो गिरफ्तार होंगे, और अगर ट्रेन में नहीं चढ़ पाएंगे तो भी गिरफ्तार होंगे। अभी सुप्रीम कोर्ट सिर्फ जुलाई महीना तक थोड़ा दिन के लिए কিছুটা স্বস্তি দিয়েছে, তারপরে গোটা ক্যাবিনেট জেলের ভেতরে যাবে, যা লুট করেছে, যা চুরি করেছে। মেরা লড়ে বেশ। এখন দাঁড়িয়ে আমরা বলি না যে আমাদের প্রার্থী, বলি না যে সিপিএমের প্রার্থী, বলি না যে বামফ্রন্টের প্রার্থী, বলি না যে কংগ্রেস সমর্থিত বামফ্রন্টের প্রার্থী। এখন হচ্ছে এ দেশকে যারা আমাদের সাংবিধানিক শাসনকে বজায় রাখতে চায়, আমাদের গণতান্ত্রিক ধর্মনিরপেক্ষ যে কাঠামো তাকে রক্ষা করতে চায়, দেশকে যারা বাঁচাতে চায়, দেশের মানুষকে যারা বাঁচাতে চায়, দেশের মানুষের যারা ঐক্য চায়, তাদের হক রুটি রুজির জন্য যারা সংসদকে ব্যবহার করতে চায়, তাদের সবার প্রার্থী। बांग्ला में बाकी सब लोग बोलेंगे, मैं 2-4 बातें आपको उर्दू में बोलता हूं। ये इलाका हमारे लिए नया नहीं है, लेकिन नया जो है वो गुंडागर्दी है, नया जो है वो जुल्मबाजी है, नया जो है वो वसूली है। आज पूरे बंगाल में सिर्फ संदेश खाली नहीं, पूरे बंगाल के माहौल को गंदा किया गया। पहले सियासी माहौल को, फिर समाजी माहौल को, उसके बाद मासी माहौल को। आज हमारे नौजवानों के पास रोजगार नहीं है, चंद लोगों को गुंडागर्दी में पाला जा रहा है और बाकी लोग रियासत के बाहर जाकर काम कर रहे हैं या छोटा मोटा जो भी काम काज करके अपना परवरिश कर रहे हैं। एक लूट का माहौल है, दिल्ली में मोदी का लूट और बंगाल में दीदी का लूट। दोनों का साइन बोर्ड लगाकर लोकल फ्रेंचाइजी लिया गया है। যেরকম দোকানে ফ্র্যাঞ্চাইজি হয় না, মুম্বাইয়ের মাল, দিল্লির মাল, চেন্নাইয়ের মাল বিক্রি করে একটা ফ্র্যাঞ্চাইজি থাকে। আজকে এরকম মোদির ছবি আর মমতার ছবি লাগিয়ে লোকাল গুন্ডা, চোর, বদমাস, লুটেরা, ডাকাত তারা হচ্ছে এরকম ফ্র্যাঞ্চাইজি খুলেছে। আর মমতা ব্যানার্জি তো বলেই দিয়েছিলেন 75 ভাগ কালীঘাটে পৌঁছে দিতে হবে আর 25 ভাগ নিয়ে তোমরা যা খুশি করো। তবেই এইরকম বিভিন্ন লুটের মুক্তাঞ্চল তৈরি হয়েছে। তারা যে কোনোভাবে নিজের পাড়া মহল্লা সেখানকার মাতব্বর হতে চায়, তালেবর হতে চায়। স্থানীয় পুলিশ অপরাধীদের ধরার বদলে, অপরাধকে দমন করার বদলে তাদের সঙ্গে যোগসাজশ করেছে, যার ফলে আজকে কি লজ্জার বিষয় বলুন তো। পুলিশকে আমরা মাইনে দিয়ে পুষি মানুষের ট্যাক্সের টাকায়, অথচ নির্বাচন হচ্ছে, বলা হচ্ছে কলকাতা পুলিশ, রাজ্য পুলিশ নির্বাচনের কাজে থাকবে না, সিভিক নির্বাচনের কাজে থাকবে না, কেন্দ্রীয় বাহিনী আসবে। এত স্কুলের মাস্টার যদি না পড়ায় তাহলে প্রাইভেট টিউশনি দিতে হয় যেরকম বাড়তি খরচ করে, এরকম রাজ্যের পুলিশ যেহেতু কাজ করতে পারছে না সেজন্য বাইরে থেকে আমাদের নিয়ে আসতে হচ্ছে, খরচা আমাদের দিতে হচ্ছে। কেন এরকম হলো? তৃণমূলের ঝান্ডা নিয়ে অপরাধ করেছে, আমরা বলছি চোর ধরো, জেল ভরো, ইডি সিবিআইকে বলছি ধরো, অমনি টপকে গিয়ে, বেড়া টপকে গিয়ে বিজেপি হয়ে যাচ্ছে। তাহলে যদি তৃণমূলের ঝান্ডা নেয় রাজ্য পুলিশ তাকে পাহারা দেবে, যদি বিজেপির সাহারা নেয় তাহলে কেন্দ্রীয় পুলিশ তাকে পাহারা দেবে। তাহলে চোর জোচ্চোরদের মাতব্বরি হয়ে গেছে। এজন্য আমরা বলেছিলাম গ্রাম জাগাও, চোর তাড়াও। গ্রাম জেগেছে, তারপরে শহর জাগছে। আগে এরকম হতো, শহর আগে জাগতো, পরে গ্রাম জাগতো। কিন্তু ভুক্তভোগী মানুষ সন্ত্রাসের শিকার, লুটের শিকার। ঘরের টাকা, 100 দিনের কাজের টাকা, ঘরের টাকা মানে শহরের হোক গ্রামের হোক, উন্নয়নের টাকা লুট হয়েছে। আমরা বলেছি সেই লুটের টাকা ফেরত দিতে হবে, চিটফান্ডের টাকা হোক, চাকরি চুরির টাকা হোক। আর এখানে দাঁড়িয়ে লুটেরারা ভয় পেয়েছে। अच्छा, जो भ्रष्टाचार हुआ टीचर्स का रिक्रूटमेंट में, प्राइमरी से लेके यूनिवर्सिटी तक, स्कूल से लेके मदरसा तक, तो जब लड़ना पड़ेगा भ्रष्टाचार के खिलाफ तो स्कूल और मदरसा दोनों एक साथ लड़ेंगे। बीच में तृणमूल वाले क्या किए, शुभेंदु जैसे कुछ लोगों को तैयार करके बीजेपी का झंडा लगाकर बोले नहीं, मदरसा अलग, स्कूल अलग, बांग्ला अलग, उर्दू अलग, हिंदू अलग, मुसलमान अलग। किसका फायदा हुआ? लुटेरों का, चोरों का। कहा गया
कि तृणमूल की इतनी गंदगी, इसको साफ करने के लिए आप लोग से नहीं होगा सलीम भाई। क्या करना पड़ेगा? 56 इंच छाती वाला ले आना पड़ेगा। 56 इंची छाती এলো। আচ্ছা, কোনো মানুষের 56 ইঞ্চি ছাতি হয়? মিডিয়া ইলেকট্রাল বন্ডের টাকায় আর চিট ফান্ডের টাকায় যেটা সত্য নয় সেটাকে সত্য বলে চালায়। তাহলে পরিষ্কার হাতের কাছে উদাহরণ আছে, কোনো মানুষের ছাতি 56 ইঞ্চি হয় না। গরুর হয়, মোষের হয়, গন্ডারের হয়, জলস্থির হয়, হাতির হয়, কোনো কোনো শুয়োরের হয়, কিন্তু কোনো মানুষের 56 ইঞ্চি ছাতি হয় না। কিন্তু মিডিয়া মানুষে ঢোকালো, তারপরে বলছে 56 ইঞ্চি নেই বা 356 लगेगा। আমরা বললাম কোনো 56 নয়, কোনো 356 নয়। বাংলার হিন্দু মুসলমান, গ্রাম শহর, রাজবংশী, আদিবাসী, তপশিলি, শিয়া সুন্নি সব যদি এক কাটটা হয় তাহলে আমরাই কিন্তু বাংলার লুট বন্ধ করতে পারবো। যেমন 56 ইঞ্চি তেমনি সততার প্রতীক। যে সবচেয়ে অসৎ নকল ডিগ্রি দিয়ে ঘোষণা করেছিল, তারপরে সবই ভুয়ো। মুর্শিদাবাদ দেখলেন ভুয়ো পোলিং এজেন্ট, ভুয়ো ডিগ্রি, ভুয়ো সার্টিফিকেট, ভুয়ো ডাক্তার, ভুয়ো ভ্যাকসিন, ওরকম ভুয়ো সার্টিফিকেট লাগালো। সবচেয়ে বেশি চুরি করেছে যারা, তারা সততার প্রতীকের সাইনবোর্ড লাগালো। এখন সেই সব সাইনবোর্ড খুলে পড়েছে, নতুন করে মানুষ ঐক্যবদ্ধ হচ্ছেন। हम आपसे अपील करेंगे, इस चुनाव में एक एक फेज़ का चुनाव हो रहा है और पूरे मुल्क में बीजेपी का हालत पतला हो रहा है। जो लोग ये कहा था 400 पार, आज जनता उसको कह रही है 30 पार। आज जितना बीजेपी का हवा खराब हो रहा है, ममता और तृणमूल का भी हालत उतना ही पतला हो रहा है। क्यों? क्योंकि जब तक मोदी है, चौकीदार है, तब तक चोर है। हेमंत सोरेन जेल में, अरविंद केजरीवाल को जेल दिया गया, उमर खालिद जेल में, प्रवीण पुरकायस्थ को जेल दिया गया। सुप्रीम कोर्ट का फर्जी मुकदमा है, बरी करना पड़ेगा। और लेकिन जो लोग कोयला पाचार, चाल चुरी, रिलीफ चुरी, शिक्षक नियोगे दुर्नीति, बाली पाचार, গরু পাচার, আর এই সব টাকা এঘাট ওঘাট ঘুরে কালীঘাটে জমা হয়েছে। আর কালীঘাট থেকে অভিষেক ব্যানার্জি তার বিদেশি বান্ধবীদের অ্যাকাউন্টে জমা দিয়েছে। আমি যখন বললাম, আমাকে উকিলের চিঠি দিল, বললো মানহানি মামলা করবে। আমি বললাম, যার মান নেই তার আবার হানি কী করে হয়? আজ পর্যন্ত মোকদ্দমা করেনি। আমি চেয়েছিলাম মোকদ্দমা করুক আমার নামে, তাহলে আমি হাইকোর্টে গিয়ে সব দেখিয়ে দেবো কীরকম জালসাজি হয়েছে, কীরকম জালি জচ্চুরি হয়েছে। ওই জন্য সাহস হয়নি মোকদ্দমা করা, কিন্তু জেল যাবে। এই জন্য দেখবেন রোজ হাওয়া পাল্টাচ্ছে। প্রথমে বললো CNRC-কে ক্যা ক্যা ছি ছি, শাহিনবাগ থেকে पाक सर्कस, जो लोग धरना दिए, संसद में हम लोग लड़े, तृणमूल वाले उस कानून का साथ दिए। यहाँ के लोगों को समझ में नहीं आ रहा था, ममता कुछ हीरो हीरोइन को लेकर के क्या क्या छी छी कर रही थी। अभी परसों रोज क्या बोली, अभी से क्या बोला बनगांव में जाकर के, ममता बोली हम लोग CA को सपोर्ट करेंगे। तो बाबा তাহলে क्या क्या छी छी করলি কেন? সেই তো মল খসালি কেন, লোক হাসালি? পরিষ্কার বলা উচিত ছিল তোমার নীতি কি। আসলে ভাইপোকে বাঁচানোর জন্য RSS এর সব স্কিম, সব প্রজেক্ট, সব প্রোগ্রামকে উনি সমর্থন করছেন। यहाँ पे कुछ लोग कहते हैं नहीं तृणमूल है तो बीजेपी से बचना है। अरे जब कांग्रेस का हुकूमत था, जब बायामास का हुकूमत था, तब बीजेपी कहाँ थी? बीजेपी थी। ममता बनर्जी उनको ले आके बैठाए बंगाल से लाल झंडे को हटाने के लिए, कांग्रेस मुक्त भारत करने के लिए। और आज फिर से जब कांग्रेस, वाम मोर्चा, समाजवादी पार्टी, आम आदमी पार्टी, तमाम लोग इकट्ठा हुए, DMK, अब नए से जब हवा उठा तो जो ममता कल कही थी हम इंडिया ब्लॉके नहीं, আমরা বলেছিলাম না যখন इंडिया ब्लॉक হলো, অনেকে বললো सीताराम चुरी, ममता सब একসঙ্গে কেন? हम बोले भैया अगर ट्रेन चलती है ना हावड़ा से तो उसमें बहुत से लोग सवार हो जाते हैं, लेकिन सबका मुराद नहीं होता आखिर तक जाने का। ममता बनर्जी বর্ধমান পেরিয়ে আসানসোল ধানবাদ যাওয়ার আগে বললো গাড়িটা থামাও আমি নেমে যাব, কেউ নামায়নি, উনি নিজে নেমে গেলেন। তারপরে বললেন কংগ্রেস 40টা আসন পাবে না, যেখানে মোদি বলল 50টা পাবে না। আর এখন কি বলছেন? বলে আমি বাইরে থেকে সমর্থন করব। একবেলা বলেন বাইরে থেকে সমর্থন করো, আর একদিন বলেন আমি ইন্ডিয়া বানিয়েছি, আমি ইন্ডিয়া বানিয়েছি, আমারই ইন্ডিয়া। আচ্ছা দুটো কি করে হয়? আপনার পরিবারের আপনি যদি সদস্য হন তাহলে আপনি বাইরে থেকে আবার মেহমানও হবেন। या तो आप अंदर है नहीं तो बाहर है, ये कोई ताश का खेल थोड़ी है अंदर बाहर का। तरह राजनीति की, अरे ट्रेन का चेन खींच करके आप ट्रेन से उतर गई, अब तो ट्रेन आगे बढ़ गया। अब तो जब इंडिया ब्लॉक का हुकूमत आने वाला है, अब ममता बोलती हम फिर से ट्रेन में चढ़ेंगे। अरे भैया आपका तो जो रिजर्वेशन था वो तो कैंसिल हो गया,
अभी तो आप अगर ट्रेन में चढ़ेंगे तो वो WT होगा, विदाउट टिकट होगा। कौन लेगा आपको ट्रेन में? और अगर आप ट्रेन में बिना टिकट का चढ़ेंगे तो गिरफ्तार होंगे, और अगर ट्रेन में नहीं चढ़ पाएंगे तो भी गिरफ्तार होंगे। अभी सुप्रीम कोर्ट सिर्फ जुलाई महीना तक थोड़ा दिन के लिए কিছুটা স্বস্তি দিয়েছে, তারপরে গোটা ক্যাবিনেট জেলের ভেতরে যাবে যা লুট করেছে, যা চুরি করেছে। মেড়া লড়ে খুঁটির জোরে। এজন্য এখানে এখনও যারা বলছেন মাইক লাগাতে দেবো না, ঝান্ডা লাগাতে দেবো না, সেই টুকরো মস্তানদেরকে বলি जो टुकड़ों में पलता है कुत्ता भी अपने घर में शेर होता है, अपने मोहल्ले में शेर होता है। इस बार चुनाव में जो बक्सा बदलने आएगा उसका नक्शा बदल कर रख दिया जाएगा। राज्येर पुलिश छाड़ा कोनो गुंडामी मस्तानी चले ना। रामनवमीर दिन আমরা দেখেছি গতবারে রিসরায় শিবপুরে মমতা বললেন না পুলিশ একটু 1 ঘন্টা দাঙ্গা করতে দিয়েছিল। এবারে অদিত চৌধুরী এলাকায় মুর্শিদাবাদে আমি যেখানে লড়ছিলাম, মুর্শিদাবাদ তার পাশে বহরমপুরে বেলডাঙ্গায় রামনবমীর দিনে বিজেপি তৃণমূল RSS মিলে দাঙ্গা লাগানোর চেষ্টা করলো, কিন্তু দাঙ্গা হলো না। কারণ বাংলার মানুষ হিন্দুর বিরুদ্ধে মুসলমান, মুসলমানের বিরুদ্ধে হিন্দু লড়তে চাইছে না, হিন্দু মুসলমান মিলে চোর চোট্টাদের বিরুদ্ধে লড়তে চাইছে। আর এটাই হচ্ছে সাফল্য। प्रतिदिन रोजाना मैं अकेला ही चला था, जानिबे मंजिल मगर लोग साथ आते गए, कारवा बढ़ता गया। प्रतिदिन मानुष शामिल होच्छेन, तादेरके स्वागत जानाচ্ছি। আজকে উত্তর কলকাতায়, মধ্য কলকাতায় হাজারো তৃণমূলের কর্মী তারা সব কংগ্রেসে যোগদান করছে, ইন্ডিয়া ব্লকে যোগদান করছে। আমরা দুহাত বাড়ায় আবেদন করছি আপনাদের কাছে, শুধু সায়রা সালিমকে ভোটে জেতানোর জন্য না, শুধু সৃজন ভট্টাচার্য জিতে যেন না, আমাদের যে সেকুলার ডেমোক্রেটিক রিপাবলিক আছে তাকে আমাদের রক্ষা করতে হবে। আমাদের দেশের যে দশা, সেই দশাকে পাল্টাতে হবে। মানুষের যে দুর্দশা তার থেকে মুক্তি চাই। এই দশা পাল্টাতে হলে, দুর্দশা দূর করতে হলে দিশা পাল্টাতে হবে। আর দিশার জন্য ইন্ডিয়া ব্লক নতুন বিকল্প নীতি নিয়ে রুটি রুজির কথা বলছে, হকের কথা বলছে, গণতন্ত্রের কথা বলছে, ঐক্যের কথা বলছে, সম্প্রীতির কথা বলছে। তৃণমূলের কাছে ভাইপো আর ভাইপো বউকে বাঁচানো ছাড়া অন্য কোনো কর্মসূচি নেই। আর এজন্য দাঁড়িয়ে আপনাদের কাছে আবেদন করছি, এখানে দাঁড়িয়ে দক্ষিণ কলকাতায় দীর্ঘদিন প্রায় 35 বছর বামপন্থীরা জয়ী হয়নি। আর যাদেরকে পাঠানো হয়েছে তারা কখনো দক্ষিণ কলকাতার কথা বলেনি, পার্লামেন্টে কথাই বলেনি। सायरा सालिम एक कामयाब शख्सियत है और कुछ लोग उनको लेकर के उर्दू भाषी, बांग्ला भाषी, बीजेपी और RSS और तृणमूल देखবেন একসঙ্গে এসব ঝগড়া লাগানোর চেষ্টা করছে। अरे वो आपके दिल की आवाज़ समझेगी, आपके परेशानी को महसूस करेगी। और उसके बाद पार्लियामेंट में जब অধীরাজ সেলিম যখন লড়াই করবে সেখানে পাশে সায়রা সালিম, সৃজন ভট্টাচার্যরা থাকবে, তার ব্যবস্থা আপনারা করবেন। সৃজন ভট্টাচার্য আমাদের नौजवान स्टूडेंट लीडर है, जहाँ से मैं पढ़ा हूँ वहाँ से वो भी पढ़ा है। जो पढ़ाई मैं पढ़ा हूँ वो पढ़ाई वो भी पढ़ा है। जो रास्ते में मैं चलता हूँ उस रास्ते में वो भी चलता है। जो मंजिल की तरफ हमारा यात्रा है उस मंजिल की तरफ उसका भी यात्रा है। आपसे अपील है, हसिया और तारा में दोनों ही 4 नंबर में है, ठीक है। बटन 4 नंबर है। IPL होता है ना, क्रिकेट होता है ना, तो बाउंड्री मारना पड़ता है, 4 होता है, ठीक है। कोई छक्का मारने का ज़रूरत नहीं है, खुदरा रन लेने का भी ज़रूरत नहीं है, पूरा चौका मारना है और बाउंड्री के बाहर बीजेपी और तृणमूल को भेजना है। इनकलाब जिंदाबाद।